근데 원래 이제 바뀌어야지, 놀토도. 바뀌어야지, 이제 놀토도. 놀토도 이제 변화를... 태민이 키보고, 놀토도 이제 바뀌어야지. 그냥 한 거지요? 네, 그냥 한 거예요. 시도를 여러 가지로 해봐야... 나는 그냥 너도 이거 하고 싶어? 하키 하고 싶어? 이렇게만 물어봤을 뿐인데 아, 그렇지? 놀토도 이제 바뀌어야지. 안 좋은 의미가 아니라... 자, 그럼 태민이 선택! 저는 하키! 카키! 카키! 네! 카키 선택! 카키의 노래 제목은 바로 꿈꾸는 소년! 꿈꾸는 소년? 소년이요? 네, 2004년에 발표된 주어가줄래 앨범의 수록곡입니다. 아, 수록곡. 주어가줄래 얘기하지 마요. 첫 번째! 꿈꾸는 소년! 이따가 뜯어야죠. 뜯자! 으쨰! 벌써 어렵다. 또 이런 풍이야. 벌써 어렵다. 또 이런 풍이야. 나 못 따라. 나 못 따라. 나 못 따라. 야, 뜸 소리가 뜸 소리가 뜸 소리가. 왜 이렇게 되면 틀려. 이렇게 해봐. 어, 리듬 좋다! 너무 어려울 것 같아. 비슷해, 비슷해. 아, 리듬 어렵잖아. 너무 어려울 것 같아. 뭐야? 벌써 들어가? 안 좋다. ! 아들 요새вор다. 나... 야! 감사합니다.